హలో వ్యూయర్స్, వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు ఏం చేస్తున్నామంటే మా వైఫ్ శ్రీదేవిని ప్రాంక్ చేయబోతున్నాం. ఏం ప్రాంక్ అంటే ఫార్టింగ్ అంటే పిత్తులు. ఓకే, సో వీ హ్యావ్ వన్ యాప్. మాకు యాప్ ఒకటి ఉంది, దాంట్లో సౌండ్స్ వస్తాయి అనమాట, ఫార్టింగ్ సౌండ్స్. ఒకటి ఎగ్జాంపుల్ చూపిస్తాను నేను. సో ఇలాంటి సౌండ్స్ ఫార్టింగ్ యాప్ యూజ్ చేసుకొని చేస్తాము. మా వైఫ్ ఇప్పుడు షాప్ నుంచి వస్తుంది. ఇప్పుడు టైం అయిపోయింది ఆల్రెడీ. సో ఇప్పుడు వచ్చే టైం అయింది. ఇప్పుడు స్టార్ట్ చేద్దాము. 3 ప్లేసెస్లో 3 సైడ్స్ వచ్చి కెమెరాస్ పెట్టినాము. సో ఇప్పుడు స్టార్ట్ చేద్దాం వీడియో. టైం అయిపోయింది, ఆమె వచ్చేస్తుంది. ఏ పర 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 మమ్మీ వచ్చింది. పర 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 ఇతర వాస్ ఊర్మా జో వచ్చిందే. జో ఊర్మా ఊరు వచ్చిందే. మమ్మీయా? మమ్మీరా, ఏం ఇంత లేటా? పనుందండి. భోంచేస్తున్నారా? భోంచేస్తున్నారు ఇద్దరు. నువ్వురా? వాడు ఇంకా తినలే, తెల్లారి నుంచి ఏం తినలే వాడు ఇంతవరకు. సరే కొద్దిగా తింటురా, పెట్టేదా? సరే నువ్వు నీళ్ళు ఎత్తుకొని రావా? ఫస్ట్ నీళ్ళు ఇచ్చేయి. ఏంద్రా వీడు బాంబులు. నాకు వాడికి అప్పటి నుంచి బాంబులు నా వల్ల కాలే. అందుకే నీళ్ళు తాగుతాం. కనీసం గ్యాస్ ఎక్కువ. ఏమైంది? ఏమో బాబు సరిగ్గా చేయలే వంట ఈరోజు, అందుకే నీళ్ళు అడిగిన. గ్యాస్ ఎక్కువ అయిపోయింది. అది సరే నాకు లేస్తాను. నాకు ఫోన్ చేస్తున్నారు. కట్ చేయరా. ఏమరైతే సతాయిస్తుంది కుక్క. రావే. ఏమే ఎత్తుకోవాలనా? ఎత్తుకొని వే నిన్నే. కడుపు అంతా అయ్యో సరే ఏం చేసేది? కడుపు నొప్పి ఇది వేరే సతాయిస్తాను. ఒళ్ళు బాగాలేదు నాకు. ఒళ్ళు బాగాలేదు, సతాయిస్తాండవా? ఒళ్ళే వాళ్ళు అమ్మ చేసేది. ఏం చేసేది? వస్తాను నాకే, వస్తాను నాకు కూడా. తిను అప్పుడప్పుడు వస్తుంది అంతే. లేదు ఇప్పుడు అప్పుడప్పుడు ఎట్లా నిలిపేద్దాన్ని. గ్యాస్ వస్తాను. బాత్రూమ్ పోతాం కొంచెం. బాత్రూమ్ వస్తే పోతాము. ఏమ్మా వచ్చేవే, నువ్వు ఎందుకు సతాయిస్తావు? బాత్రూమ్ ఆల్రెడీ పోయినమ్మా. అందులో వాడు పోయినాడు, నేను పోలే. తినేటప్పుడు ఏం బాత్రూమ్ గిత్రూమ్ వదులుతుంది. వాసన కూర్చోమే. దూరం పోయేసేసా. ఆడిపోయి ఈసారి వస్తే చూడు, దూరం పోయాడు. తినమ్మా కడుపు ప్రాబ్లం ఉంది, అర్థం చేసుకోవాలమ్మా నువ్వు. ఏం చేసేది? ఏమ్మా చేసేది? మా అట్లా వస్తా అంతే. కడుపు ప్రాబ్లం. కొంచెం వద్దుమా తినమా ప్లీజ్ మా. ఏమో వేసేసింది అది, అడుగు దానికి. ఏదో ప్రాబ్లం ఉంది ఫుడ్లో అని. అక్కడ నీకు వస్తుందరా? వాడికి రాలే. వాడు తినలే కదా. అదే వాడికి రాలే, ఎందుకంటే వాడు తినలే, తెల్లారి నుంచి ఏం తినలే. ఈరోజు కూర్చోవా? ఈరోజు కూర్చోదామా, తిందామా? కిందేమో కూర్చుంటా. రా. అయ్యో రామ, కింద ఎందుకు కూర్చుంటుంది? నేను చెప్తానండి అబ్బా. అయ్యలో నీ మమ్మ నువ్వేనా? ఏం పట్టేసిన వంట? అయ్యో ఒకే కంపు. వీళ్ళిద్దరు మార్చి బాంబులు వేస్తారు చూడ. తేపు ఒక పక్క బాంబు ఒక పక్క. నిన్నటి నుంచేనా? నిన్న కాదు, ఇప్పుడు తెల్లారి నుంచి.
అదేమో నిద్రపోయేటప్పుడు అన్నావా అదేనా? అదే అదే నిన్న పొద్దున్న అన్నావే. ఇప్పుడు ఇంకా ఎక్కువైపోయింది, మార్చేస్తున్నారు. అన్న కూడా మళ్ళీ వస్తాను. నేను లేదని చెప్పు. మాట్లాడుతా వేస్తా ఉన్నారు. వస్తాను మా నాన్న సార్. దానికే ముందు టానిక్ అన్నం తింటామో ఎత్తుకున్నా, నాకన్నా ఎక్కువ వదులుతాను కదా నువ్వు. అన్నం తింటామో ఎత్తుకున్నాను స్టార్ట్ చేస్తారు. నేను వెళ్ళిపోతాంటబ్బా. ఫస్ట్ నువ్వు బాత్రూమ్ పో. నేను ఆల్రెడీ పోయినా, నువ్వు పోలేదు. నీకు దగ్గర వస్తుంది. నీకు వస్తాను ఎక్కువ. తింటామో నా వల్ల కాల మార్చేస్తున్నారు ఇద్దరు. అన్న పాతు షాప్ పర్వాలేదు, ఇంకా అన్నం తినలేదంట. నా పేరు ఎందుకు చెప్తాను? ఇంక మీదనే బాంబు వేసింది. పర్వాలేదులే, షాయి మన ఇంటి మంచిగా కదా. అయితే ఏమనుకోండి ఆడపాప వినేసిందంట నీ బాబు. ఆంటీకి వదులుతారులేమ్మా. వినేసిందంట. నువ్వు చూడలేదు ఎవరని? అయ్యో, అందుకే అందరూ ఐస్గా వేసిపోయేసి ఉంటారు. నేను లేనంట, వేసేసి వెళ్ళిపోయింటారు మీరు. ఆంటీకి వదులుతారు మామ. గమ్ముంటా. ఇప్పుడు నేను ఎట్లా అర్థం తినేది? ఇట్లా వేస్తా ఉంటే వీళ్ళు. ఏం చేసావు ఈరోజు నువ్వు వంట? ఏరా తెలుపు. ఏమో బెండకాయ సాంబార్ దా ఇది వేసుకున్నాను నేను. ఇంకేం చేసినావు? సౌండ్ వస్తుంది ఎక్కువగా. ఏం తాలింపు? వీడొక పక్క. అయ్యో 3:30. అయ్యో ఏంది నువ్వు? సరే తినాలి మా, నువ్వు దాని గురించే చెప్పద్దు. ఎట్లా తినేది నేను ఇప్పుడు? దగ్గర పోయి వెనకాల వేస్తాడు వీడ. వెళ్ళిపోతాను, నేను దూరంగా వెళ్ళిపోతాను అనుకున్నా. అది కూడా చేస్తాను చూడు. తినేటప్పుడు పక్కన వచ్చేస్తాను. నాకు వాంతి వస్తుంది ఇప్పుడే. వాంతి కింద ఎట్టేపోతుందిరా. మా అర్థం తినదు మా, వేరే అసం తినిపో. బాగాలేదు, గ్యాస్ ఎక్కువ ఉంది. అన్నం ఎత్తుకుని తిను. మా పాప ఏం పాప, నీకు కూడా వాసన వస్తుందా? ఏమ్మా అట్లా డల్గా ఉండవు? నేను ఆడమా వేస్తాను. ఒక పని చేస్తాను, నేను బాత్రూమ్ పోయిస్తా. ఏంది అయిపోయిందిరా. ఏమ్రా ఇప్పుడు నువ్వు పోరా, నువ్వు పో. నేను అర్థం చేసుకోవాలమ్మా నువ్వు. మా వద్దురా మా, అర్థం చేసుకోవాలమ్మా. తిందామా, అర్థం చేసుకో. తిందా తినుపో తినుపో. నేను పోయి తిను ఇంకోసారి రాస్తే మళ్ళీ చూస్తాం. నేను పోయినా వాడిని పొమ్మని చెప్పు. నేను అప్పుడే పోయినాను మా. ఇంకోసారి పో. మార్నింగ్ ఒకసారి పోయినా, ఒకసారి పోయినాను. ఇంకోసారి పోరా. నీకు రాదా? అన్నది నీకు కూడా తెలుస్తుంది. నీకు రాదా? నువ్వు తిను పో, అన్నం నీకు తెలుస్తుంది. కొంచెం ఏం రెడీ ఇట్లా రెడీ చేసేది? నేనేం రాజు బ్రో, దేవుడు వచ్చింది కదా పని నుంచి.
ప్రాణం పోకడా ఏమో అంటారు, ఏంది అది తెలుగులో? వాంతి వచ్చేది కానీ ఎవరు నిలుపులేరు అవన్నీ బాంబులు. ఆ? ప్రాణం పోకడా ఏదో రాకడా తెలియదు అంట. గ్యాస్ మాత్రం ఏమన్నా వేసుకొని అదే ఆల్రెడీ తెల్లారి నుంచి అవసరపడతా అంటారు. నేను వేసుకున్నానే గ్యాస్ మాత్రం వేసుకుని వచ్చిందంటే కొంచెం అక్కడ ఎక్కడైనా పోయి వదిలేసి రావాలి మెల్లిగా. వీడితో ఎక్కువ వేస్తాను. అది బరబరని వెనక్కి వచ్చినప్పుడు వదలాలి అది కూడా ఇక్కడ అలా మనం పంపించా ఫస్ట్. నేను వదిలా ఇప్పుడు నువ్వు డాడీ వదిలేసి నా పని చెప్తానమ్మా. లేదు వాడు వెనకాల వస్తే వాడితే వదిలినాడు ఇప్పుడు. డాడీ వదిలేసి నా పని చెప్తాను. లేదురా నువ్వు పో నువ్వు పో నువ్వు పో. పోతాను మళ్ళీ. అవునా పోను వాడు వెళ్ళిపోయాడు లోపల, వాడు వెళ్ళిపోయాడు. నాకు రాలే కదా ఇప్పుడు. పో నువ్వు పోయి నువ్వు పో. నువ్వు పోరా లోపల పోతాను. వాడు పోయినాడులే, వాడు పోయినాడు. గొప్పగా ఏం దా మీ దాంట్లో నేనేం చేసేది రా తెలా నుంచి ఇదే పని. ఈసారి ఒకసారి వస్తే మళ్ళీ నేను బయట నిజంగా నీ పక్కన ఉన్నాడు ఆయన దూరం వదిలేస్తా. ఇంకోసారి దూరం వెళ్ళిపోతాను. ప్లీజ్ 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 ఆడదుమా మనం ఎట్లా కాలువకాలు చేసేది. బాత్రూమ్ పోయినా కదా నేను. ప్లీజ్ మా ప్లీజ్ మా ప్లీజ్. లేదు లేదు పో ప్లీజ్ ప్లీజ్. ఏం అప్పుడే వచ్చేసినావా? పోయి వచ్చినా ఏం చేసేది? రాలేదు. 5 నిమిషాలు వచ్చేసినావా? రాలేదు. పోరా బయట మా గమ్ము నుండి మా ఇప్పుడు బాత్రూమ్ పోయి వచ్చిన. నువ్వు పోరా నువ్వు పో దూరం వెళ్ళిపోను. నేను బాత్రూమ్ రానే రావద్దు. వచ్చింది ఒకటి అంతే. సరే ఇంకోసారి ఆడిపోయేసి వస్తాను. ఇప్పుడు దాన్ని చెప్పినాను నేను. వస్తే పోతాడు బాల్కనీకి పోతాడు అనేసి. ఎవర్రా ఎవర్రా నువ్వు చెప్పరా ఎవర్రా నా పైన అనవసరం నా పైన పోరా ఇంకోసారి పోయిరా పోయా ఇంకెన్నిసార్లు పోవాలి నేను మరీ చెప్పు నానందండి బిడ్డ పొమ్మంటారు తంత తినిమా. గ్యాస్ ఒకటి వస్తున్నాడా ఏమన్నా సౌండ్ వస్తుంది? అదే సిలిండర్ ఏమో సౌండ్ వస్తుంది. సరే తినిమా. కూర్చోండి. ఎందుకంత నన్ను సీరియస్ చూస్తే నేనేం తప్పు చేసినాను చెప్పు. ఫస్ట్ తప్పు చేసింది షాయిదా. ఎందుకు ఇట్లా వంట చేసిందో అడుగు. వాడు నా కొడుకు తప్పించుకునేసినాడు. రే మాకు నా కొడుకు గ్యాస్ ఎక్కువ ఆ తాగితే ఇంకా ఎక్కువ వదులుతావు మళ్ళా. ఏంది ఆ తాగితే ఇంకా ఎక్కువ వదులుతావు? లేదురా తగ్గిపోతుంది. ఆ తాగితే ఎక్కువ వదులుతావు డాడీ. అంత వచ్చేలా దానికి వస్తుందా? ప్లీజ్ ప్లీజ్ కూర్చో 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 కూర్చోమ్మా. నేను చెప్పలే నీకు గాడి నీకు వస్తుంది. కూర్చో నేను పక్కనే ఉంటా. నేను పక్కనే ఉంటా. నేను పక్కనే ఉంటా కూర్చో. నువ్వు పరా అవ్వ. సరే నువ్వు లాస్ట్ మధ్యలోకి వెళ్ళిపో. అన్నం తిని ఫస్ట్ జ్యూస్ మా వద్దులే తాగు. ఒక నిమిషం అది ఒకటి తాగు. లేదు లేదు ఉండవే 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 ప్లీజ్ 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 ఉండవే. సరే పో తినే మరి లేదురా వదిలేరా. చూడరా ప్రాంక్ ప్రాంక్ మాము ప్రాంక్ చూడరా. పిత్తులు ప్రాంక్ యాప్ నుంచి చేస్తాను. బాగున్నా లేదు సార్ చూపిస్తా. ప్లే చేయి. ఏం స్మెల్ వస్తుందా? ఎందుకు ఏడుస్తాను? ఇది ప్రాంక్. ఇట్లా కూడా ప్రాంక్ ఉంటుందా? అవును. ఎన్నుండే
అయ్యో ఎన్ని ఉన్నాయి చూడు. దాంట్లో యాపిల్ పెట్టారు దీనికి కూడా అవునా అయ్యయ్యా ఛీ. ఇప్పుడు ఎప్పుడైనా తినిపో పాపం. తినిపోదా వాసన వచ్చిందా? నిజంగా వేయలేదా మీరు? వాసన ఏమైనా వచ్చిందా? నీకైనా వాసన వచ్చిందా చెప్పు? వాసన వచ్చిందన్నా అప్పుడే? ఏమో సౌండ్ వచ్చి లోపల సౌండ్ వస్తే నీకు వాసన వచ్చేసిందా? మరి ఓవర్ జో పాపా నీకు వచ్చిందమ్మా వాసన? అదే వడ్లుంది జో పాపా నమ్మకంతి ఓకే ఇప్పుడు నువ్వు వ్యూయర్స్ అందరికి చెప్పి థ్యాంక్స్ చెప్పు. ఈ వీడియో మేము చేసినాం కష్టపడే. నేను థ్యాంక్స్ చెప్పాలా? మీరు వేసి నన్ను సతాయించేసి నేను థ్యాంక్స్ చెప్పాలా? కష్టపడి యాక్టింగ్ చేసినాం కదా. అన్ని లైట్లు వేసి పెట్టినాం. నీకు డౌట్ యాడ్ వస్తుందో లైట్లు కూడా వేసినాము. నీకు యాడ్ డౌట్ వస్తుందో ఎందుకు లైట్లు వేసి పెట్టినారు పగుల్లో అని అడుగుతావు అనుకున్నా. అది మాత్రం అడగలేదు నువ్వు ఎట్లా. సరే చేయి కడుక్కో. ఫస్ట్ కడుక్కున్నావా? లేదు చేయి కడుక్కొని వచ్చి చెప్పాయి. ఓకేనా? ఇప్పుడు చెప్పు ఎండ్ చేసే వీడియోని. ఇట్లా వీడియో నేను ఎక్కడ చూడలేదు. ఇట్లా సౌండ్ అస్సలు వినలేదు నేనైతే చాలా కష్టపడ్డాను ఈ సౌండ్కి. సరే హ్యాపీగా ఎంజాయ్ చేయండి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, మర్చిపోకుండా సబ్స్క్రైబ్ చేసుకోండి. సహాయం చేశారు కదా ఒక నిమిషంలో.